냉장고 안이 안전하다고요? 사실 이 음식은 냉장 보관이 더 위험할 수 있습니다. 첫 번째, 감자. 냉장 보관하면 전분이 당으로 변해서 튀기거나 구울 때 아크릴 아마이드라는 유해물질이 생길 수 있어요. 그늘지고 서늘한 곳이 정답입니다. 두 번째, 토마토. 냉장고에 넣으면 껍질이 쭈그레지고 맛이 싹 사라집니다. 실온에서 보관하세요. 세 번째, 식용유. 냉장고에 넣으면 흐릿하게 변하고 공기 중 수분이 들어가 산패가 빨라질 수 있어요. 뚜껑을 꼭 닫아 서늘한 찬장에 두는 게 좋아요. 냉장 보관 안전이라는 공식. 이제는 꼭 수정해야겠죠? 냉장고에 넣으면 독되는 음식 3가지.